ឥឡូវយើងចូលទៅដល់ការចម្លង model អំពីរូបស្រាប់ណាដើម្បីងាយស្រួលអ្នកទាំងអស់គ្នាចងចាំនៅទម្រង់សាច់ដុំចងចាំនឹងទម្រង់រូបរាងហើយនឹងចងចាំនៅការប្រើប្រាស់ scale ទៅលើរូបនេះជាដំបូងយើងគូបន្ទាត់ត្រង់មួយមកយើងក្រិតមួយហើយក្រិតមួយនោះឯងគឺជាយើងក្រិតកម្ពស់នៃផ្នែកខាងលើបំផុតនៃក្បាលមនុស្សណាមួយពីរដូចគ្នាទៅនឹងមេរៀនដំបូងអាមុននឹងបន្តិចដែលខ្ញុំបានបង្ហាញអំពីខ្នាត8ខ្នាតរបស់មនុស្សនោះណាអូខេយើងចែកជា2ទៀតចែកជា2ទៀតចែកជា2ហើយយើងគូខ្នាតក្បាលមួយមកណាមានក្បាលខ្ញុំក៏សូមបញ្ជាក់ផងដែរថាខ្នាតនេះវាមិនជាក់លាក់ដូចម៉ែថាអូ1 1ត្រូវតែ1 2ត្រូវតែ2ទេណាវាប្រែប្រួលទៅតាមទម្រង់សរីរៈវិទ្យានៃបុគ្គលិកលក្ខណៈមនុស្សម្នាក់ម្នាក់ដូចអ្នកជីមអ្នក body builder អ្នកសាច់ដុំដាងដាងធំធំអីហ្នឹងវាខុសពីអ្នកយើងធម្មតាដែលមានរូបរាងធម្មតាសាច់ដុំតូចតូចគឺខុសគ្នាចឹងរូបនេះខ្ញុំចម្លងនេះគឺវាបាទី builder ដូចហ្នឹងហ្នឹងយើងមើលឆ្អឹងនេះឆ្អឹងផ្លូវនេះអញ្ចឹងវាមានទម្រង់មកអញ្ចឹងដូច្នេះយើងកំតន់គិតអំពីសាច់ដុំថាវាយ៉ាងម៉េចយើងរកទម្រង់ឆ្អឹងសិនហើយចាំយើង final line វាម្ដងទៀតចុងក្រោយមានន័យថាយើងគូឲ្យច្បាស់ឲ្យស្អាតឲ្យ line ហ្នឹងវាស្អាតបន្តិចមកតាមពិតទៅការ final line ហ្នឹងវាអាស្រ័យទៅលើថាតើយើងចង់បានលទ្ធផលឬក៏លទ្ធផលគំនូរសម្រេចហ្នឹងបែបណាបើសិនជាយើងចង់បាន line មានន័យថាយើងត្រូវផ្ចិតផ្ចង់ line ហ្នឹងស្អាតមែនតើក៏ប៉ុន្តែបើយើងសិនបើសិនជាយើងចង់បានជា shadow ជា drawing មានពន្លឺស្រមោលមានអីផុសជា 3D គឺយើងត្រូវมันបាច់ care រឿង line ឯងពេកទេពេលខ្ញុំផាត់ទៅវាសកាត់ពីលើហើយមួយទៀតបើសិនជាយើងចង់បានគំនូរ color border មានកលលងពណ៌ទឹកប្រើជក់ជាមួយលីថ្នាំទឹកហ្នឹងគឺយើងក៏ត្រូវចិត្តផ្ចង់រឿង line ដែរមិនធ្វើឲ្យ line ហ្នឹងមានច្រើនពេកទេឥឡូវរូបនេះយើងយកជា drawing outline អញ្ចឹងយើង clean line ចាស់បន្តិចទៅហើយយើង final line ដែលយើងចូលមែនតើហ្នឹងមានតែយើងផ្ដើមចិត្តផ្ចង់មានពលឺស្មោនេះយើងគ្រាន់តែឲ្យដឹងថាអូខាងនោះប៉ោងខាងនេះផតខាងនោះខ្ពស់ខាងនេះទាបខ្ញុំចង់ប្រាប់ទៅដល់អ្នកទាំងអស់គ្នាដែលកំពុងទទួលសាសនាថា
ca cu tam nè ta miên phò bây giờ ấy mà cu tam kia ta đá nè nhạc lạc ngon là trong nơi trong khăn để nhóm chọn ở nhìn cu tam nè cứ ở dân chăm đáy ở dân đăng nè ta ca na dân cu tam chẳng ạ dân chăm mà thảo thạch đồng xịt thạch chẳng thạch đồng đầy chẳng đồng rộng bạc đóng hay là phải là dân cu tra nó bọc ồn chưa nhóm chọn dân chăm đợi ai ảnh thằng là cụ bật nền mình bạn nhìn ấy mới vào trên này còn là khuya bay lên nó vào trên luôn nô luôn ấy một em trong bài cai cu á mình cần để tới đáy thử lúc cái tay của mình khơi nhí cu khơi nhí cu hay ca cu hình trắng viết chặt tông của đó ca cu storyboard dừng lọc đắng cái này storyboard thì mình bị thọt short film rồi có movie rồi có sport mình chỉ cảm thấy nắng lọc pay lọc sam lọc sai lọc hà rồi thì bị check nè rồi thì check cũ storyboard mình ấy mềm mà đứng mình chẳng là phải dừng check từng rung mà nó phá những sầm mai mấy cái bàn này mình chết là nhẹ cắt to nó xuống lên nè khá trong ban tập sự đa chan một về cổ luôn thì hó á, riêng đại biểu miền chẳng bây giờ đó rút Việt Nam á luôn tập sự đa chan chẳng lại đại rút thọt mình ban mình miền nông an đại cầm đu miền làm lại ok nên chưa riêng bị chấm lời dừng mơ riêng bị chấm hiên này mùi thiệt nhé